พี่น้อง ซุมเจ้าเห็นใหม่ พัชรีไปแสดงอยู่ศรีสะเกษบ่ ศรีสะเกษกันเอง บ่ต้องเกรงใจกันนั่นแหม โอ้ย บรรดาเอฟซีแต่ละจังหวัดนี่ก็บ่คือกันเด้ บางจังหวัดเอาบักพร้าวเป็นแซงมาให้ลาว ไปจังหวัดใดบุเอาข้าวสารมาให้ลาวแบกกะปานนั้น พี่น้องเอ๋ย บัดนี้ไปจังหวัดศรีสะเกษ อีพ่ออีแม่เอ๋ย ผู้บ่าวศรีสะเกษ อุ้มไก่ตีเป็นโตแหม ไก่ตีเป็นโตแหม อุ้มไปให้ลาวเทิงเวที โอ้ย ก็หวังแต่เคยเห็น อันเอาบักพร้าวเป็นแซงกะว่าโพดแล้ว เอาข้าวสารเป็นสอบกะว่าโพดแล้ว ให้ลาวแบกน่ะ มื้อนี้อุ้มไก่ตีไป อุ้มไก่ตีโตเป็นๆ ไก่ตีก็เงาะคอตก ตกซกอยู่เหงา ตกซกอยู่จั่งซี้ล่ะ ซุมเจ้าเบิ่งเปียงเหงาคักเหงาแน่ แล้วล่ะว่า โอ้ย ไปตีมาแพ้ติเนาะ แพ้ติเนาะ แพ้ติเนาะ จั่งมาให้ข่อยนี่นะ ว่าซั่นว่านั่นน่ะ โอ้ย ลาวก็อุ้มเอาพี่น้องเอ๋ย จักสิว่าจั่งใดเนาะ เอฟซีเอามาให้ บัดนี้พอแต่ได้ไก่ตีละกัน จักสิเอาจั่งใดดี คิดยากให้พะนะว่านั่นน่ะ หาแต่แนวยากให้ เอาไปไว้หลังเวที ก็มัดขาไว้นั่นล่ะ มัดขาไว้ แล้วก็มันย่าง บ่แม่นมัดขาให้มันนอนเด้ มัดขามันลุกขึ้นย่างอยู่ แต่บ่ให้ย่างไปไกล คันสิปล่อยก็ปล่อยบ่ได้ ย้านมันหนีเตลิดเข้าป่า ว่าซั่นว่านั่นน่ะ หาแต่แนวยากให้ ว่าซั่นว่านั่นน่ะ ตั้งชื่อให้บักศรีสะเกษ เฮ็ดจั่งใดน้อ สิเอากลับบ้านจั่งใด ว่าซั่น บักศรีเกษ บักศรีเกษ พอไปเล่นอยู่ศรีสะเกษ โอ้ย สีออกทองๆ เหลืองๆ เข้มๆ มันแหมพี่น้อง ผู้จัดการตุ๊กติ๊กน้อยกัน โพดคือกัน แฟนเพลงเอาไก่ตีมาให้ ยากเอาเมียอีกบัดนี้เนี่ย สิเอาเมียจั่งใด สิเอาเมียจั่งใด สิขึ้นรถตู้ไป สิบ่ขี้ใส่ติ ตอนอยู่เทิงฮ้าน ลาวแต่งตัวสวยๆ ก็ได้ดอกเนาะ ใหม่ก็ได้ ขี้ใส่กูซะเนาะ ขี้ใส่กูซะเนาะ แต่งตัวสวยๆ ปานนางฟ้านางเทพธิดาอยู่เทิงเวที เอาไก่ตีไปมอบให้ลาวแหม ทางล่างบัดนี้หนาวแล้วเนาะ อากาศหนาว ผู้จัดการตุ๊กติ๊กน้อย ใส่เสื้อกันหนาวแล้วก็ห่ม เอาบักศรีเกษมาไว้ในเสื้อแล้วก็ห่มกอดบักศรีเกษ บักศรีเกษมันหนาว จะแม่นหาแนวมาให้ผู้เอา จะแม่นหาแนวมาให้ผู้เอามาก็ได้ ว่าซั่นว่า ได้กอดเอาผู้จัดการตุ๊กติ๊กน้อยก็ได้ โอ้ย หาแต่แนวยากให้ลาวแท้เนาะ เอฟซีเอ๋ยน้อย เอาไก่ตีตัวเป็นๆ บัดนี้เนาะ เสร็จคอนวอยต้มกะตะลิโตนชาติติเนาะ ก็สิได้เอาไปเลี้ยงล่ะเนาะ เพิ่นเป็นผู้มักสัตว์อยู่ดอก อยู่บ้านสั่นแมวแต่โคบๆ อยู่ บัดนี้เอาไก่ตีไปเลี้ยงนำติ บัดนี้สิเป็นลักษณะใดบุ บักศรีเกษน่ะ เฮาก็เข้ามาติดตามตอนต่อไป บักศรีเกษสิเป็นจั่งใดพี่น้องเอ๋ย ยากตั้งแต่เอามามื้อแรกๆ พุ้นตั๊ว อุ้มให้เทิงเวที บัดนี้ใหม่ พัชรีก็เอาให้พิธีกรโต้ง สุรชัยนั่นนะ เอาไปหาซื้อซุมมาขังมัน บัดนี้เนี่ย ซั่นว่า ผู้จัดการ โอ้ พิธีกรกะจ่ม เพราะพิธีกร โอ้ย ยาก กูไปหาซื้อซุมอีก พะนะว่านั่นน่ะ มาติดตามชีวิตบักศรีเกษต่อไป บักศรีเกษสิฮุ่งเฮืองเหลืองเหลี่ยมลักษณะใดบ่ หรือบักศรีเกษสิถูกโยนลงหม้อ ติดตามตอนต่อไป กับบักศรีเกษของใหม่ พัชรี เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ